นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมา จะ โลกา ธิปติ สหัมปติ กัตอัญชลีอัน ทิวารัง อะยาจะถา สัตติทะสัตตา ปะระคชาคชาติกา เทเสตุธัมมัง อนุกัมปิมังประชัง ท้าวสหัมบดีพรหม เป็นบรมในพรหมมา ทรงฤทธิ์ที่ศักดา กว่าบริษัททุกหมู่พรหม น้อมหัตถ์นมัสการ ประดิษฐาน ณ ที่สม ควรแล้วจึงบังคม ชุลีบาทพระสัมมา ขอพรอันประเสริฐ วรเลิศมโหรา ปวงสัตว์ในโลกา กิเลสน้อยก็ยังมี ขอองค์พระจอมปราชญ์ สู่ธรรมาสน์อันรู้จริง โปรดปวงประชาชี ท่านจงโปรดแสดงธรรม กราบนิมนต์ท่านเจ้าข้า ผู้ปรีชาอันเลิศล้ำ โปรดแสดงพระสัจธรรม เทศนาและว่าที เพื่อให้สำเร็จผล แก่ปวงชนบรรดามี สู่สุขเกษมศรี สมดังเจตนาเทอญ กราบนิมนต์พระเจ้าค่ะ สาธุเถาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่พระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ และพระสงฆ์ ขอโอกาสพระเถรานุเถระ เพื่อนสหธรรมิก ขอเจริญพรญาติโยมทั้งหลาย ทุกๆ ท่าน วันนี้ก็วันที่ 4 แล้วเนาะ ยังบ่ข้าม 6 ทุ่มดอก วันที่ 4 ก็งานของเฮาก็เข้ามาวันที่ 2 แล้ว มื้ออื่นก็เป็นมื้อสุดท้าย ตักบาตรทหารกลับบ้าน ขอปฏิบัติธรรมเพื่อบูชาองค์หลวงพ่อไสว ธัมมโชโต ที่ท่านได้รักษาสถานที่ที่ปฏิบัติธรรม แต่ก็ดีอย่างหนึ่งที่พวกเฮาเนี่ย ได้มีโอกาสได้มา มีโอกาสมา มีความตั้งจิตตั้งใจ เพื่อฝึกตนขัดเกลาเจ้าของ เพราะว่าให้เอาโอกาสนี่แหละ ที่โอกาสนี้ ก็เป็นเรื่องยากเด้ ที่พวกเฮาทั้งหลายน่ะ ที่พวกเฮาทั้งหลาย เพราะชีวิตของอันฆราวาสเป็นชีวิตที่การดิ้นรนในการทำมาหากินเลี้ยงชีพ นึกว่าเราอันสิ่งทำมาหาเลี้ยงชีพเหล่านี้จะเลี้ยงชีพ นึกว่าสิ่งเหล่านี้จะนำมาเพื่อความสุข แต่จริงๆ แล้วเจือจางด้วยความทุกข์ สมัยอาตมาเป็นฆราวาสเนาะ ก็คิดว่าทุกสิ่งทุกอย่างที่เฮาได้มา จะมีความสุข มีความสุข แต่จริงๆ แล้วสิ่งที่เฮาได้มา แต่พวกเฮาก็ว่ามันมีความสุขแหละ แต่พิจารณาดีๆ แล้ว มันบ่แม่นความสุขดอก แค่มันเป็นทรัพย์ ทรัพย์พวกเนี้ยมันอยู่กับเฮาบ่ได้โดนดอก เพราะว่ามันก็ต้องเปลี่ยนไป สุขแค่ชั่วคราว แต่ว่าทุกข์มันจะหลายกว่า บางคน คนทั้งหลายนี่ก็บอกว่า เมื่อเฮามีเงินมีทอง เฮาจะต้องมีความสุข อยากใช้สอย อยากไปไส อยากมาไสก็ได้ แต่จริงๆ แล้วมันก็ทุกข์อยู่ดอก แต่สุขจริงๆ มันบ่แม่นของพวกนี้ มันมีแต่ความทุกข์ ทุกข์ ทุกข์ ทุกข์เพราะมีหลาย ทุกข์ยามมันเบิดก็ทุกข์ มีหลายๆ ก็ทุกข์เด้ คุณแม่ ทุกข์หยัง ทุกข์ย้านโจร ทุกข์ย้านพวกขโมยเขามาหลอย ทีนี้เห็นเขามีรถก็อยากมี พอจะมีแล้วก็มีความพอใจ มีความยินดี แต่ต้องมารักษาสิ่งนี้ไว้ เกิดความหวงความนี่ในการใช้ของ มีรถก็ทุกข์กับรถนั่นแหละ แต่อาตมาเบิ่งแล้ว สมัยอาตมาเป็นฆราวาสอะเนาะ ทรัพย์สินเงินทองสิ่งของก็มีความพอใจที่อาตมาหามาได้ แต่สิ่งของพวกนี้แล้ว สุดท้ายก็บ่มีหยังหรอก สุดท้ายอาตมาก็ตามที่โยมเห็นอยู่นี่แหละ ก็บ่มีหยัง ก็เลยคิดว่า ก็เลยพิจารณาว่า สิ่งของที่เฮาหามาได้ แต่ว่าเฮาก็บอกว่า เฮาก็มีสิ่งนู้น ก็มีสิ่งนี้ ก็มีสิ่งนู้นสิ่งนี้ เป็นหยังเฮาก็ยังทุกข์ ทุกข์เพราะว่าหนึ่ง เฮาต้องรักษามันไว้ รักษาไว้ เฮาก็ว่าแต่ของเฮา เฮาว่าแต่ของเฮา ก็หวงไว้ หวงแหนไว้ แต่จริงๆ แล้วของพวกเนี้ย มันบ่มีของผู้ใดดอก แค่เป็นที่ทำมาหากิน ที่อาศัย แต่พวกเฮาน่ะมายึด พอยึดแล้วก็เกิดเป็นทุกข์ พอบ่มีแล้วก็ทุกข์ ทีนี้อาตมาก็เลยนั่งพิจารณาอยู่ โอ้ คันเฮาอยู่จั่งซี้ต่อไปนี่ มันก็สิมีแต่ความทุกข์ คันมีของพวกนี้ล่ะ เฮาก็ต้องใช้ ต้องสอย พอพังเพมา เฮาก็ต้องบำรุงรักษามันไว้ ก็เลยเป็นทุกข์ เงินทองที่หามาได้ก็เบิดลง เบิดลง ก็เลยหาทางออกว่า โอ้ ทุกข์ของพวกนี้มันบ่ถาวรดอก ทุกข์พวกนี้มันบ่ถาวร เป็นหยังคือว่าบ่ถาวร ตั้งแต่กี้แต่ก่อนน่ะ มันก็บ่แม่นของเฮาดอก คันว่าเป็นของเฮา แต่ก่อนมันก็เป็นของผู้ใด เขาก็ครอบครองกันมาแต่คนรุ่นๆ ใดก็บ่รู้ แต่ว่าพอเฮาได้มาครอบครองก็ว่าของเฮา สุดท้ายแล้ว สิ่งนี้มันก็อยู่ที่เดิม แต่ว่าเฮาน่ะ มันต้องจากของพวกนี้ไป อาตมาก็เลยนั่งพิจารณา ถ้าเฮามาวุ่นวายกับของพวกเนี้ย ถ้าเฮาตายไป ของพวกนี้มันก็ยังเป็นของเฮาบ่ ก็นั่งพิจารณาไปเรื่อยๆ พิจารณาไปพิจารณา เฮ็ดจั่งใดน้อ ก็เลยตัดสินใจ หาความสุขดีกว่า อาตมาก็เลยว่า ตอนแรกก็บ่ฮู้ดอก ความสุขมันเป็นจั่งใด ก็ ได้ยินแต่เขาว่า ความสุขอิหยัง เว้าอิหยังก็มีแต่ทุกข์ ทุกข์ ทุกข์ มีเงินมีทองปานนี้ยังสิทุกข์อยู่บ่ อยากกินหยังก็ได้กิน อยากไปไสก็ได้ไป มีรถ เติมมันแล้วก็ไปแม่นบ่ แต่จริงๆ แล้วมันบ่แม่น ยึดเพราะมีสิ่งของนั่นแหละ มันให้เป็นทุกข์ เพราะว่าการที่เฮาจะเฮ็ดจั่งซี้เนี่ย เพราะว่าหนึ่ง โลกเนี่ย เพราะว่าเขามีการเปลี่ยนแปลงตลอด เพราะว่าเฮานำเขาบ่ทันดอก ทีนี้อาตมาก็เลยบอกว่า เอาจั่งซี้ ในเมื่อมันอยู่กับพวกนี้บ่ได้ มันมีแต่ความทุกข์ ถึงอยู่กับมันไป นี่ก็ของเฮา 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 แต่จริงๆ แล้วมันก็บ่แม่นของเฮาดอก สิ่งที่มันสิเป็นของเฮาแท้ๆ ก็คือจั่งนี่แหละ คือจั่งญาติโยมทั้งหลายนี่แหละ เข้ามาฝึกปฏิบัติ สร้างจิตสร้างใจ นั่งสมาธิ เดินจงกรมนี่แหละ สร้างทรัพย์ สร้างทรัพย์ของเจ้าของ ทรัพย์ภายใน นี่แหละ มันจะเป็นแก่นแท้ ผู้ใดเอาไปก็บ่ได้ โจรก็ขโมยบ่ได้ ทีแรกอาตมาก็เริ่มต้นจากการเข้าวัด ไปจังหันนี่แหละ เข้าไปเรื่อยๆ ก็มีความศรัทธา มีครูบาอาจารย์ ก็มาพ้อหมู่ พ้อกัลยาณมิตร ก็ค่อยศึกษาไปเรื่อยๆ ศึกษาไปเรื่อยก็ได้หมู่ก็เปลี่ยนความรู้ความจา แนะนำทางการไป นี่แหละ ภาวนา ตอนแรกอาตมาก็บ่เป็นดอก ไปนำเขาซื่อๆ เขาพาไปก็ไป เขาพานอนก็นอน ทีนี้ก็หลงเจ้าของอยู่ดอก บางเทื่อว่าเจ้าของเข้าวัดโดน การเข้าวัด ไปมีครูบาอาจารย์ บัดนี้พอจะไปเห็นหมู่ ก็มีความสำคัญว่าเจ้าของนี่เป็นคนวัดคนวา มีความสำคัญเจ้าของ แต่ตอนนั้นน่ะ เฮาก็ยังบ่ทันเข้าถึงธรรมะดอก ก็ยังมีทิฏฐิ เวลาจะเว้ากับผู้ใดหยังก็อยากให้เคารพเจ้าของ ก็คือว่าเจ้าของเป็นคนวัด จริงๆ แล้วก็บ่รู้เรื่องหยังดอก ได้มาเห็นครูบาอาจารย์ ศึกษานำครูบาอาจารย์เพิ่นนี่แหละ เฮ็ดจั่งใดเนาะ เห็นครูบาอาจารย์ ก็ได้ยินแต่เขาว่า ครูบาอาจารย์จั่งซั้นจั่งซี้นะ โอ้ เฮาก็ได้ยินแต่หลวงตาบัวเนาะ เฮาก็สิมีโอกาส เฮาก็สิไปอยู่นำเพิ่นนี่ล่ะ ไปมอบตัวถวายเป็นลูกศิษย์ลูกหาเพิ่นน่ะเนาะ เฮ็ดจั่งใดสิเข้าไป ก็ขอเข้าไป อาศัยหมู่คณะนั่นแหละ เข้าไป เพิ่นก็บ่ถามดอก เพิ่นก็ปกติเพิ่นก็ อาจารย์เพิ่นก็บ่ไปนั่นผู้ใดดอก เพิ่นก็ไปตามของเพิ่น พอจะเข้าไปก็ไปนอนวัดไปเล่นวัด เพิ่นก็ให้หมู่แถวนำวัดนั่นแหละฝึกเอา ไปนำเพิ่น ไปอยู่นำเรื่อยๆ เกิดความศรัทธาในครูบาอาจารย์ เพิ่นก็พาเฮ็ดเข้าวัดเข้าวา ฮอดเวลาก็ฉันน้ำฉันท่า 2 โมงจั่งซี้ เพิ่นก็มาให้เตรียมตัวตั้งบาตร ตั้งพวกน้ำฉัน น้ำฉัน กวาดถูศาลา ลงฉัน เฮาก็เฮ็ดไปนำเพิ่น เฮาเป็นโยมดอก ไปเฮ็ดนำหมู่ไป เฮ็ดไปเรื่อยๆ เกิดศรัทธาครูบาอาจารย์ก็เลย โอ้ ขอบวชเนี่ย ขอบวช มาเฮ็ดข้อวัตรข้อปฏิบัติ บ่เคยเห็นเนาะ เกิดมาเนาะ จริงๆ แล้วก็ว่าพระมันก็คือกันเบิดนั่นแหละ บวช แต่พอมาเห็นสายป่าเฮาน่ะ ก็มีความศรัทธา เลยเข้าไปอยู่นำเพิ่น พออยู่ไปสักพักหนึ่ง มีความพอใจ มีความยินดีในครูบาอาจารย์ ศรัทธาแฮง ก็ได้ขอบวชเพิ่น อยู่นำเพิ่นก็โดนอยู่ดอก ก็เลยได้ขอบวชนำเพิ่น พอบวชมา เพิ่นก็จั่งบอกว่า คันเข้ามาแล้ว บัดนี้เฮาสิเอาเด้ ว่าซั่น เพิ่นว่า ตอนเป็นฆราวาสเฮาก็บ่กล้าสอนหยังหลายดอก พอเป็นพระแล้วเฮาสิเอาเด้ เฮาสิเริ่มตีแล้วเด้ บัดนี้ เพิ่นว่าเนาะ ตีก็ตีตั๊ว เฮาก็มีความพอใจ สิเฮ็ดหยังก็เฮ็ดโลด เฮาก็มอบกายถวายแล้วเนาะ เพราะว่าศรัทธาเพิ่น เพิ่นก็พาเฮ็ดเข้าวัดเข้าวาไปแหละ ตื่นแต่เช้าแต่เดิก เพิ่นปฏิบัติเพิ่น จริงๆ แล้วอาตมาก็มักอยู่แล้วล่ะ เพราะว่าเป็นครูบาอาจารย์ นี่เพิ่นก็จัด มีการ มี เขาเรียกหยัง ตารางในการทำเข้าวัดเข้าวา เพิ่นก็เขียนไว้ติดผนังไว้ ก็มี แต่ก่อนครูบาเปียกเนาะ ครูบาเปียก ไปอยู่กับครูบาเปียก ฮอดเวลาเพิ่นก็บ่าย 2 เพิ่นก็ลงมาถูลงฉัน ตั้งน้ำตั้งท่า เสร็จแล้วก็กินน้ำกินกัน พอจะตีตานบ่าย 3 โมง 4 โมงก็ขึ้นเฮ็ดเข้าวัดรวมที่ศาลา หลังจากนั้นก็แยกย้ายกัน เฮ็ดเข้าวัดของไผของมัน ผู้ใดมีหน้าที่อุปัฏฐากครูบาอาจารย์ก็ไป เฮ็ดมาเรื่อยๆ เฮ็ดมาเรื่อยๆ แต่มันก็ยังมีทิฏฐิอยู่ เฮ็ดไปเฮ็ดมา จิตมันก็เริ่มอ่อนแล้ว พอแต่เฮ็ด โอ้ บ่แม่นน้อย โดยปีดอกยาย ตามที่อาตมาอยู่หั่นก็หลายปีอยู่ ก็บ่บอกดอกว่าจักปี ไปอยู่นำครูบาอาจารย์ก็บ่เคยหนีจากเพิ่นจักเทื่อ เพราะว่าเป็นความศรัทธาเพิ่น นับถือเพิ่นอีหลี เพิ่นก็คือจั่งพ่อคือแม่เฮา หลวงพ่อก็คือจั่งเด็กน้อยๆ แล่นนำก้นเพิ่น ครูบาอาจารย์ ก็ได้อยู่นำเพิ่น เพิ่นก็ด่าก็ฮ้ายอันนั้นแหละ แล้วแต่เพิ่นน่ะ เฮามอบกายถวายเพิ่นแล้ว แล้วแต่เพิ่นสิเฮ็ดสิใช้ซั่นดอก แต่ว่าดีอย่างหนึ่ง อันหลวงพ่อใหญ่เพิ่น อย่างคือพ่อนี่ จะเป็นพ่อ เปรียบก็เหมือนพ่อกับเหมือนแม่ พยายามสั่งสอนลูก ลูกก็เอาอยู่ดอก แต่ว่าบ่มีความจำหยังดอก ครับ ครับ บอกหยังมาก็ครับ เฮ็ดเบิดแหละ แต่ว่าเฮ็ด เพิ่นก็ฮักก็แพง อยู่นำกันมา เฮาก็เฮ็ดเข้าวัดของเพิ่นไปก็ ยามมื้อเช้าก็ตักน้ำตักท่า ยามมื้อแลงก็เตรียมน้ำเตรียมท่า เตรียมสรงน้ำ อาบน้ำอาบท่าสรงน้ำให้เพิ่น คือจั่งญาติโยมเห็นนั่นล่ะ แต่ว่าผู้หญิงสิบ่ค่อยเห็นดอก ส่วนมากผู้ชายเพิ่นไปซ่อยงานครูบาอาจารย์ ไปซักผ้าซักแพร ไปตักน้ำตักท่าซ่อยพระเพิ่น อาตมาก็เลยได้ตัวนี้แหละ ได้ครูบาอาจารย์ ถืกใจ ฮักคือจั่งพ่อคือแม่นี่ล่ะ หาใส่บ่ได้ดอก แล้วแต่เพิ่นสิใส่ไปไส ก็อุตส่าห์อยู่นำเพิ่น ไปไสบ่ได้ดอก แต่มีเรื่องหนึ่งน่ะ มื้อเช้านี่ มื้อเช้ามหาประกาศน่ะ ประกาศ มีความปีติเกิด เรื่องตั้งแต่มื้อคืนนี่ล่ะ มื้อคืนวานนี่ มาเทศน์เนาะ โอ้ย เฮาสิเทศน์อีหยังเนาะ เอามาเฮาขึ้นมา จ่อๆ จู่ๆ เอาเฮาขึ้นมา บัดนี้ คือจั่งดีเด้อ มื้อคืนนี่คุณแม่ คือจั่งอยู่คาตะคอเฮานี่ล่ะ โอ้ย หันใจก็บ่ทัน ย้านหลาย สั่นหลาย เปียกเบิด บัดนี้ก็เลยนั่งมาเบิ่ง นั่งเจ้าของเบิ่ง มื้อเช้านี่ก็ มหาเพิ่นก็บอกว่า ผมก็นั่งพิจารณาเบิ่ง มันเกิดปีติ เทิงสิฮ้องสิไห้บัดนี้ เสียหายหน้าแดงขึ้น มันคือว่าเจ้าของนี่ขึ้นมาเป็นหยัง เกิดเป็นคนนำเขาเนี่ย ภาษาจั่งซี้ก็เฮ็ดบ่ได้บ่ ครูบาอาจารย์ก็บ่แม่นว่าเพิ่นบ่บอกบ่สอน เพิ่นก็สอนภาษา แต่ว่าเจ้าของก็คือเฮ็ดบ่ได้คือหมู่ นั่งจ่มให้เจ้าของอยู่ แล้วก็พิจารณาจั่งซั้นจั่งซี้ เกิดมีความปลื้มใจ มีความพอใจ ปีติเกิดขึ้น ไห้เด้บัดนี้คุณยาย ไห้ ไห้อยู่หั่นแหละ ก็บ่อยากให้หมู่ฮู้ ยามย่างไปย่างมาก็ คิดไปคิดมาก็ไห้น้ำตาไหลออกมา มื้อนี้ไห้อยู่หลูดดูเด้ แต่ว่าบ่ให้ผู้ใดฮู้ นี่กับอันหลวงพี่เพิ่นสิไปนำกัน พี่เลี้ยงก็ว่าได้เด้ เป็นอาจารย์ก็ว่าได้เนี่ย ผู้นี้ ห้อยปอบ ไห้แหม คุณยายผู้เฒ่าไห้เนาะ มันจั่งใดล่ะ มันก็บอกบ่ถูกเนาะ เหลือใจเจ้าของก็ว่าได้ ลางเทื่อก็ โอ้ เฮาคือเป็นพอส่ำนี้เนาะ บ่สมครูบาอาจารย์เพิ่นคอยสอนคอยหยัง แต่ว่าก็เฮาก็บ่เป็นหยังดอก อาศัยว่าหน้าด้านคุณยาย ด่าลงไป บ่ขี้คร้านด่า เอาหน้าด้านสู้เอา เพราะว่าเฮามีความศรัทธาเพิ่น ฮักเพิ่นคือพ่อ เพิ่นก็เป็นพ่อเป็นแม่ บางเทื่อยามเฮาเศร้ามา เพิ่นก็มาหยอกมาเล่นมาเฮา คือจั่งหมู่ประคบประหงมเฮา จั่งว่าหลวงพ่อนี่ก็ดีเด้ ดีอยู่ ดีอยู่ ได้ครูบาอาจารย์ดีๆ กัลยาณมิตรก็ดี หมู่พวกก็ดี ญาติโยม ญาติโยมก็มีแต่ผู้ดีๆ อยู่ดอก อยู่วัด บ้านเฮา อยู่ตะขอใต้แหน่ มีความเอื้อเฟื้อต่อกันหลาย มีหยังก็ซ่อยกัน ดีใจหยังเว้าบ่ออกดอกคุณแม่ เห็นญาติโยมแล้วก็ดีใจพอใจหลาย อยากเว้านำโดนๆ อยู่ดอก เอาส่ำนี้แหละเนาะ พอบ่ส่ำนี้ มันเว้าบ่ออก บ่แม่นหยังดอก เว้าบ่ออก ตามที่เว้ากับครูบาอานี่ ครูบาอาเพิ่นจะแล่นเต้นนะ โอ้ ใจ เทิงเว้า เทิงนั่น มันบ่แม่นติ๊กดอก เวลาเฮาเว้าไป มันจะออกจากนี่เลย ธรรมนั่นแหละ เวลาคุยกับลาว นี่ก็คอยเป็นพี่เลี้ยงให้ เฮาก็คอยปรึกษาเพิ่น ก็บ่รู้แหละ เอาส่ำนี้แหละเนาะ โอ้ย อันนั้นจั่งค่อยเว้าส่วนตัวเฮาก็ได้ดอก บ่ คันมันเว้าจั่งซี้ มันบ่ค่อยออกดอกคุณแม่ มันเป็นจั่งใดบุ เห็นหน้าโยมแล้วมันก็เว้าบ่ออก ว่าสิเว้าหลายๆ อยู่ดอก บัดสิมาเว้าอีหลีมันก็เว้าบ่ออกเนาะ อันเว้าเรื่องธุดงค์กับครูบาอาจารย์มันก็หลายอยู่ อยู่นำลาวมา ส่วนมากมันก็บ่พ้อหยังดอก ก็พ้อแต่เจ้าของนี่แหละ ตื่นแต่เจ้าของ มันก็มีหลายอยู่ดอก ส่วนมากก็เห็นเจ้าของนี่แหละ ตื่นเจ้าของ มีโอกาสก็สิเอาให้อยู่ดอก บ่ว่าเว้าจั่งซี้เว้าบ่ออก มันบ่ออก มันดีใจ ดีใจแฮง เห็นหน้าพี่น้อง จั่งว่า คันเป็นไปได้นี่เนาะ ก็คุยกับครูบาอาเพิ่นอยู่ดอก โอ้ย ข้อยนี่คือสิบ่ไหวดอก คันให้ข้อยขึ้นจั่งซี้ดูๆ สงสัยจะได้เผาข้อยก่อนหมู่นี่ล่ะ บ่ไหว คือว่าเฮานี่มันบ่มีความจงความจำหยังแหละ อ่านหนังสือก็อ่านไปเถอะ อ่านก็บ่จำ คุณแม่ อ่านไป อ่านไป บ่เป็นคนมักอ่านหนังสือ คันนี่ครูบาอาจารย์เพิ่นเคี่ยวซื่อๆ เด้ คันบ่ไปท่องมาเพิ่นก็ไปถาม คันบ่ตอบ คันบ่ไปท่อง บ่ไปนั่น เพิ่นก็ เอาแล้ว ข้อยสิเอาหลวงตาเสิร์ชเด้อมื้อนี้ วันพระ 15 ค่ำ ถามใส่หน้าโยมเด้ เอาแล้ว มันก็ต้องไปเร่งอ่านหนังสือ ได้ มันก็ต้องอ่านนั่นนะ คุณแม่ อาศัยว่าเอาตัวนี้มาดัดเฮา เฮาก็ย้านเนาะ ก็ต้องอ่านโลด อ่าน อันใดบ่ได้ก็เอาอยู่พอปานนั้นแหละ ก็ได้พรรษามา ก็ได้ครูบาอาเป็นพี่เลี้ยง เป็นหมู่ ปรึกษาเพิ่น เพราะว่าเพิ่นในของพวกนี้เพิ่นจะเก่ง ปัญญาลาวดี ก็บ่เป็นหยังดอก อาศัยพระผู้เพิ่นมีปัญญาหลาย เฮาปัญญาน้อย อาศัยอยู่นำเขาไปซื่อเนาะ ส่ำนี้แหละเนาะคุณแม่เนาะ สาธุ สาธุ 5 นาทีก็พอแล้วล่ะ หลวงพ่อ เอารับพรเด้อ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง